코 고는 소리가 요즘 더 심해지셨다고요? 화면 2번 톡톡 눌러주시면 그게 단순한 피로가 아닌 이유를 알려드립니다. 그냥 피곤해서 그런 줄 아셨죠? 코골이가 점점 심해지는 건 수면 무호흡증이 진행되고 있다는 신호일 수 있습니다. 특히 잠자는 중에 숨이 멎는 느낌이 들거나 깨고 나서도 머리가 무겁고 멍하다면 이미 심각한 단계일 수 있습니다. 이건 단순한 수면 문제가 아닙니다. 심장, 혈압, 심지어 뇌졸중까지 연결될 수 있는 진짜 병입니다. 코를 곤다는 건 몸이 제때 숨도 못 쉬고 있다는 뜻입니다. 처음 들으셨다면 좋아요와 구독으로 다음 건강 신호도 놓치지 마세요.